คำพูดอุ๋งอิ๋งเป็นจริงแล้ว ย้อนกลับไปฟัง คำเว้าคำจาของหล้าน้อยอุ๋งอิ๋งอิหยังนั่น ก่อนอื่นขอกล่าวคำว่า สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ มาพ้อมาพบกันในคลิปที่ 2 ของวันที่ 12 เดือนมีนาคม ปีพุทธศักราช 2569 สวัสดีไปยังแฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง เล่นอยู่วัดบ้านโพธิ์ศรีเนาะ วัดโพธิ์ศรี บ้านนากลาง ถ้าจำบ่ผิดนะพี่น้อง วัดโพธิ์ศรี บ้านนาปู นากลาง ตำบลหนองหลัก อำเภอไชยวาน จังหวัดอุดรธานี อยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์ แรงใจนำกันหลายๆ เด้อครับเด้อ สำหรับสาวน้อยเพชรบ้านแพง ยุคใหม่ เทรนด์ใหม่ มีศิลปินร่วมสังกัดมากมาย ภายใต้การนำของศิลปิน หัวหน้าผู้นำทีมงาน นั่นคือหล้าน้อยอุ๋งอิ๋ง จั่งใดจั่งว่าศิลปินหัวหน้าผู้นำทีมงาน พี่น้องคุ้นเคยคำเว้าคำนี้บ่ครับ หล้าน้อยอุ๋งอิ๋งเว้าตั้งแต่อายุประมาณ 11-12 ปี ครั้งเมื่อออกรายการโทรทัศน์ช่อง 11 ถ้าจำบ่ผิดเนาะ ช่อง 11 ที่โรงเรียนบ้านนายูงนี่ เอามาเปิด มาเผยสู่พี่สู่น้องมิตรหมอแคนแฟนหมอลำได้เบิ่งในตอนนั้น หล้าน้อยอุ๋งอิ๋งเว้าว่าความฝันในอนาคตนี่ พิธีกรถามเนาะ มีความฝันจั่งใดแหน่ หล้าน้อยอุ๋งอิ๋งอยากจะเป็นหัวหน้า อยากจะมีวงดนตรีเป็นของเจ้าของเอง อยากจะเป็นผู้นำว่าซั่นเถาะ เป็นจั่งใดนะครับ ตั้งแต่อายุประมาณ 11-12 ปี ณ ตอนนั้น ณ ปัจจุบันเป็นหัวหน้าผู้นำทีมงาน มีวงเป็นของตนเอง จั่งใดจั่งว่าจั่งซั่น กะหล้าน้อยอุ๋งอิ๋ง ณ ปัจจุบัน ประกาศอย่างเต็มโต อย่างเต็มรูปแบบ ศิลปินหัวหน้าผู้นำทีมงาน สาวน้อยเพชรบ้านแพง นั่นคืออุ๋งอิ๋งเพชรบ้านแพง แฟนคลับ FC เมื่อได้ยินเสียงประกาศ ต่างฮ้องโห่ ด้วยความหยังครับ ปลาบปลื้มดีอกดีใจ ปรบมือต้อนรับกันมากมาย ในปัจจุบัน นั่นคือสิ่งที่มันเกิดขึ้นเป็นจริง ดังความฝันที่หล้าน้อยอุ๋งอิ๋งมีความใฝ่ฝันไว้ตั้งแต่เล็กแต่น้อย อยากจะมีวงเป็นของเจ้าของ อยากจะเป็นหัวหน้า นั่นคือความใฝ่ฝัน หลายคนครับ มีความใฝ่ฝัน ได้แค่ฝัน บ่ประสบผลสำเร็จในความฝันเหล่านั้น แต่หล้าน้อยอุ๋งอิ๋ง มีความฝัน แล้วบ่เคยถิ่มฝัน บ่เคยถิ่มสิ่งที่เจ้าของต้องการ ท้อ แต่ไม่เคยหยุด หลายคนสะดุดเพราะหยุดเพราะความท้อ แต่มาฮอดหล้าน้อยอุ๋งอิ๋ง ณ ปัจจุบันตั้งแต่ 11-12 ปีเป็นต้นมา ยังคลุกคลีอยู่กับเสียงฮ้อง เสียงลำ ตั้งแต่เข้ามาอยู่ทางกำจังหวัดศรีสะเกษ ยังคงฝึกฝน ยังคงพัฒนาเจ้าของอยู่ตลอด ณ ปัจจุบันหล้าน้อยอุ๋งอิ๋งก็ยังพัฒนาครับ บ่ได้หยุดที่สิพัฒนาเจ้าของ บ่แม่นว่าเจ้าของเด่น บ่แม่นว่าเจ้าของดัง มีแฟนคลับ FC มากมายแล้ว หยุดพัฒนา บ่แม่น หล่าน้อยอุ๋งอิ๋ง ยิ่งต้องทำ ยิ่งต้องพัฒนา ยิ่งต้องปรับปรุงแก้ไข บ่คิดว่าเจ้าของเด่น บ่คิดว่าเจ้าของดัง บ่คิดว่าเจ้าของมีความรู้มาก นี่คือคนที่ประสบผลสำเร็จ ศิลปินหลายคนบ่ประสบผลสำเร็จย้อนหยัง ย้อนว่าเจ้าของเก่ง มีอีโก้ มีความเด่น ความดัง ความปัง พอส่ำใดส่ำหนึ่งกะยกบ่ายกไหล่แล้ว นั่นคือศิลปินที่ไปบ่ถึงฝั่งฝัน ตกม้าตายก็มี ย้อนเจ้าของเอง มันบ่แม่นย้อนผู้อื่น ความสำเร็จเหล่านี้ครับ มาจากโตจากตนหล่าน้อยอุ๋งอิ๋ง ที่มีความฝัน และก็บ่ถิ่มความฝันเหล่านั้น จนมาพบมาพ้อผู้ที่เปิดทาง นั่นก็คือบอสโจ ยมนินทร์ ผู้เป็นพ่อ เอามาตุ้ม เอามายก เอามาย่อ เอามาขัดสีฉวีวรรณ ว่าซั่นเถาะ ณ ปัจจุบันหล่าน้อยอุ๋งอิ๋งเปล่งปลั่ง มีแสงเจิดจรัส เป็นที่จับตามอง เป็นที่ชื่นชอบ เป็นที่ชื่นชมของเหล่ามิตรหมอแคนแฟนหมอลำมากมาย ดังที่เว้ามาหลายๆ คลิปครับ แฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง มีทุกเพศ ทุกวัย ทุกสถานะ ทุกสาขาอาชีพ บางหม่องบางบ่อน อย่างมื้อคืนนี่ แฟนคลับ FC เพิ่นกะถ่า เพิ่นกะคอง เพราะบางคนเพิ่นบ่ได้ออกจากบ้านไปเที่ยวทางอื่นเนาะ โดยเฉพาะผู้มีอายุ เพิ่นก็ได้เบิ่งแต่ในทางหน้าจอ พอเห็นโตจริง บางคนเพิ่นก็ถึงกับน้ำตาไหลก็มี ด้วยความปลาบปลื้ม ด้วยความดีอกดีใจ ที่ได้เห็นโตเป็นๆ เพิ่นเอิ้นหล่าน้อยอุ๋งอิ๋งว่าจั่งใด บ่แม่นหมอลำเด้อครับ ดารามาแล้ว เพราะสถานะหล่าน้อยอุ๋งอิ๋ง ณ ปัจจุบันเอิ้นว่าเป็นดารา ได้อย่างเต็มความภาคภูมิอกภูมิใจ เพราะออกสื่อ ได้แสดงหนัง ได้แสดงละครเต็มรูปแบบ นี่คือความสำเร็จที่เป็นจริงดังคำเว้าคำจาของหล่าน้อยอุ๋งอิ๋ง เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม